హలో ఫ్రెండ్స్, దిస్ ఈస్ కార్తిక్. ఇంకా మాన్సూన్ రాలేదని అలా ఆకాశం వైపు చూస్తూ ఆలోచిస్తుంటే ఇంతలో మా మామ కొడుకు వచ్చి పదభావానికి ఒక మంచి అద్భుతమైన ప్లేస్కి తీసుకెళ్తాను, అక్కడ డ్రోన్ షాట్లు చాలా బాగా వస్తాయి అనగానే నేను ఆలోచించకన్నా వెంటనే నా అకీరా గారిని తీసుకొని బ్యాగ్లో పెట్టుకొని బయలుదేరిపోయా. నా బామర్ది గాడు వాళ్ళ ఫ్రెండ్స్ తిప్పిన బొక్కలు తిప్పకుండా తిప్పి నన్ను ఎక్కడికి తీసుకొని వచ్చారు. ఈ నేచర్ అలా చూస్తూ ఉంటే నాకు ఏదో స్వర్గంలోకి వచ్చినట్టు అనిపిస్తుంది. ఈ వ్యూ చూసారా ఎంత బాగుందో అసలు. ఈ వ్యూ చూడడానికి నా 2 కళ్ళు సరిపోక నా 3వ కన్ను పైకి ఎగరేస్తాను. చాలా ఊగులు ఉన్నాయంట. ఊగు అంటే ఎప్పుడు వినడమే కానీ ఎప్పుడు చూడలేదు. ఇక్కడ ఒకటి ముందు చూద్దాం. ఇక్కడ సన్సెట్ ఉందండి. ఈవినింగ్ టైం వస్తే సన్సెట్ మాత్రం మామూలుగా ఉండదు, చాలా ఎంజాయ్ చేస్తారు. నేను తీసిన డ్రోన్ షాట్లు చూడాలంటే కామెంట్లో పించేసాను, చూడండి. ఈ వీడియో కానీ మీకు నచ్చితే లైక్ కొట్టడం మాత్రం మర్చిపోకండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఇలాంటి వీడియోలు ఇంకా ఎన్నో మీకు తీసుకొని వస్తాను.